보시면 여기 보세요. 어머! 벽난로가 이렇게 있어. 잠깐만, 이거 그림 아니에요? 아 진짜예요. 진짜? 진짜 되는 거. 가짜 아니고. 아, 장작이 이렇게 있네. 직접 이렇게 불멍도 가능한. 불을 보고 있으면 그렇지. 그것도 마음이 힐링이. 힐링이 되죠. 근데 진짜로 이 집을 지금 여기서 이렇게 보고 있잖아요. 네. 그러니까 모르는 사람들이 보면 아시잖아요. 네. 뭐가 이렇게 다 나와 있냐. 근데 그거 아니잖아요. 그럼요. 이 집만의 응. 눈에 보이지 않는, 그러니까 남들은 볼 수 없는, 그쵸? 하지만 센스 있는 사람들은 눈에 보인다는 이 집만의 배열. 그렇죠. 이거 그냥 있는 거 아니잖아요. 아니죠, 이 빈병 아니죠. 그냥 있는 거 아니죠. 아니잖아요. 소품이요? 아니죠. 이거 간 맞춘 거잖아요. 이거 내가 아는 그 샴페인병인데 택을 뗐어. 택을 뗐어. 왜냐면 이 컬러 맞추려고. 맞아. 그럼 그리고 그 외국 잡지 이거 안 보잖아요. 안 보지만 아예 안 보잖아요. 있어줘야죠. 있어야지. 하나 정도 있어줘야죠. 두꺼운 거 양장으로. 맞아, 맞아. 근데 왜 해놓냐고 저 안 보는데. 오브제, 오브제. 오버제지 그래.